আসসালামু আলাইকুম এভরিওয়ান, সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করছি। আজকে বারে আইছি, এখন শপো যাইমু, একটু শপিং করমু। আর শপিংটা বেশি গার্ডেনর শপিং। বেশ কদিন ধরি এখন আসলে ইলা ব্লগ টগ বা শপিং টপিং শেয়ার করা অয় না। বারে তো যাই, দরকারে যাই, আগর লাখান তেমন আসলে ঘুরাই না, ইলা সময়ও থাকে না। তো দরকারে যাই, দরকার শেষ করি কুইক কুইক আই। তো আইছি, এত এত গরম, নামতাম পারছি না গাড়ির থাকি বারে। গরমে ঘামিয়া দেখো, ঘামি যাইরাম, ঘামিয়া অবস্থা শেষ। আমি আইছি, আমরার সবেউ চিনইন, কেউ চেনা যে Springfield shopping centre. Wow, ও টপটা যে সুন্দর। যাই ভিতরে, long dress, top নায়, সরি, লং ড্রেসটা যে সুন্দর, যাই ভিতরে। ওয়াও, ড্রেসটার কোয়ালিটিও যে ভালা, মেটেরিয়াল ভালা, কালার, ডিজাইন, খালি শর্ট হাত আর কি, বাট শর্ট হাত সমস্যা নাই, ইয়ে করা যাইব। ও মনে করইন লং স্লিভর গেঞ্জি ভিতরে দিয়া পিন্দা যাইব। আমি দেখি আমার সাইজ আছে নি। ইটা আরও অনেক সুন্দর সুন্দর লং ড্রেস অকল আছে ই শপো। শপর নাম, প্রাইস অইলো গিয়া এটার 38 পাউন্ড, 20 সাইজ। দেখি আমি যেটা উইন্ডোরো দেখলাম এটা কই। আরও অনেকটা ডিজাইন অকল কিন্তু আছে, এই দেখইন, সুন্দর সুন্দর আছে। ওয়াও, ও প্রিন্টটাও সুন্দর আছে। সাইজ ছোট। আর আমি ওগুলা বুক কাটা আমি পছন্দ করি না, ওলাখান বুক কাটা। বাট নিচটার ঘের আছে, সুন্দর আছে। অইলে এক তো short sleeve, short sleeve সমস্যা নাই, গেঞ্জি দি পিন্দা যাইব, এটাও গেঞ্জি দি পিন্দা যাইব, বাট ইলা বুক কাটা আমার কাছে ভালা লাগে না। ওয়াও, ওটার প্রিন্ট আরও সুন্দর, একটা ছাড়ি একটা সুন্দর। অনেকটা লং ড্রেস অই গেছে। আর ভালাও লাগে, বুরকার লাখান ইতা পিন্দা যায়, সব সময় পিন্দা যায় মনে করি। ঠান্ডার সময় আসলে বেশি পিন্দা যায় না, ঠান্ডা লাগে তো। তো ওটা রাত সুন্দর আছে। আর বেশি ভালা লাগে, আমার কাছেও বেশি কমফোর্টেবল লাগে এখনকু লং ড্রেস। ও একটা প্রিন্ট আছে, খারাপ নায়। এটা স্লিভর মাঝে আর কি, বগল কাটা। আমি যেটা দেখছি এটা আমারও। বাপ রে বাপ, গলা যে বড় অইছে না, গলা যে বড়। যে বড় গলা। ইলা গলা আমি ভালা পাই না আসলে। আজকে ড্রেস পিন্দে বারে আইছি। আর জুতা অইব 50 জোড় ঘরো আছে, কিন্তু 50 জোড় জুতার মাঝে সবচেয়ে ও জুতা ওখান আমার যে আরাম লাগে, যে ভালা লাগে, আটতেও ভালা লাগে, ওখান লইয়া আমি সব সময় ওখান লইয়া বারে উড়ে আই। যে ভালা লাগে জুতা এগুলো আমার। খালি ওটা গলা। ও, একটা প্রিন্ট সুন্দর আছে, বাট এটার ওটা আমি ভালা পাই না। আজকে খালি বারে ঘুরাইমু আর রেকর্ড করমু আর সবর লগে শেয়ার করমু। যে কিউট একটা বেবি, আর ছোট ছোট বেবি দেখলে যে ভালা লাগে এখন। ওয়াও। স্প্রিংফিল্ড আইমু আর নেক্সটও যাইতাম না, তা তো অয় না। নেক্সটও গিয়া ফুরিন্তর কাপড় একটু দেখিয়া আইতাম অইব। আইও আমি ফুরিন্তর সাইডে দি। নতুন নতুন সামার কালেকশন আইছে। শপটা এমনে ভরপুর। সব সময় খালি বেবি পিঙ্কে দি চোখ যায়। আজকের দিন বেশি সুন্দর নায়, নরমাল, তেমন স্পেশাল কিছু নাই। শপিং একটা করিয়া লই আইছি, ড্রেস একটা, শার্ট একটা দেখাইমু নে, যে সুন্দর ফুল। সামার আইলেও একটা জিনিস সুন্দর লাগে, চতুর্দিকে ফুল ফুটিয়া থাকে, খুব সুন্দর লাগে। যাইমু এখন গার্ডেন সেন্টারও। যে সুন্দর চেয়ার টেবিল পাইছে তারা। ওটার প্রিন্টও সুন্দর আছে। আমি সব সময় ও দোকান থাকি কিনি, আমার সব রাজাইর কাপড় ওটা সুন্দর সুন্দর, কোয়ালিটিও ভালা। 70% অফ দিছইন, 50, 60, 70। দেখি কিতা কিছু নেওয়ার মতন আছে নি। ওয়াও, সুন্দর আছে তো। 5 পাউন্ড করি বাটিন অকল। ওয়াও, ও বাটিনগুন যে সুন্দর। ইচ 5 পাউন্ড করি। আমার গেছে ইতা বাটিন অকল ভরা, নাইলে আমি নিলাম নে। আমার যেরা দেখছইন দুইটা শোকেস বাসনে ভরা। আর যদি আমি কিনি, আমার যেরা আত্মীয় স্বজন আছইন, আমারে গাইল্লাইয়া রাখতা নায়, আমারে পাগল কইবা। এমনে আমারে পাগল কইন তো, তাদের কিনছি, ইয়া যে অফার দিছে। আমি নিয়া তো রাখার মতনও জাগা নাই। যেরা যেরা দরকার নিতা পারইন, অনলাইনও অর্ডার করলে নিতা পারবা। হেভি ডিসকাউন্ট দিছে, এখন আমি নিতাম পারতাম না, এত হেভি ডিসকাউন্ট। তো আমার বেশি মায়া লাগছে। বার যেমন আমার হান্ডি বাসন কউক্কা বা প্লেট কউক্কা, বাটি কউক্কা, কুনু রাখার মতন জাগা নাই। এত অফার দিছে তারা। প্লেট যেন নিতাম কি, ও কালার প্লেট আর ও কালার প্লেট বেশি সুন্দর লাগে। এক একটা প্লেট 4 পাউন্ড করিয়া, এখন 13 পাউন্ড করিয়া আছিল ইচ, এখন 4 পাউন্ড করি দিছে। কোনটা রাখিয়া কোনটা দেখাইমু, সব চাইতে যেটা সাদার বাদি চোখ যায়, সব সময় সাদার বাদি চোখ যায়। মনে হয় তারা সব ক্লোজ করি দেয়। Closing down sale? We will be, yes. Oh, closing down sale. অনলাইনে কিনতে পারো জিনিসটা কতটা কোয়ালিটিফুল আর ডিজাইনার সবে জানইন, কওয়ার কিচ্ছু নাই। মানুষে অবশ্য খালি করি লাইছে। এই দেখো, কেউ শেলফ অকল ভরা আছিল, ওটা শেলফ ভরা আছিল, ওই দেখুন, ওটা শেলফ ভরা আছিল, ইটা হান্ডি ওটা ভরা আছিল, মানুষে খালি করি লাইছে। কারণ অত ডিজাইনার একটা শপ আর এত বালা কোয়ালিটির ইলাখান 50, 60, 70% ইলা তো ডিসকাউন্ট দিবারও নাই, তারা closing down sale দিছে। এই কাপগুলো দেখো, কতটা শাড়িগুলো যে সুন্দর, ডিজাইনটা ভালা লাগে। এই যে কিউট একটা প্লেট, সেট মিলে আনতে পারবা। ছোট্ট cute cup. Wow. যাইগি, আমি আর কিছু নিলাম না। আজকে মনের সুখে ঘুরানিত বার অইছি, মনের সুখে বার অইছি। আজকে আমার ফুয়া গেছইন গি ট্রিপো, তো আমি 3টা উনটায় বার অইছি, তাইন 4:30, তাইন 5টার ভিতরে আইবা। তো কই একটু ঘুরাইলাই, পরে লইয়া যাইমু গিয়া। এটার প্রাইস অইলো গিয়া, ও দেখুন, 200 পাউন্ড। যাই ভিতরে। শপর মাঝে এত এত সুইট, ইয়া মাবুদ, এত এত মিঠা নি মানষে খাইতো পারে। এই দেখুন, কত ধরনর বিস্কুট, কেক, কত ধরনর কেক। তা এত মিঠা মিঠা জিনিস কিলাখান যে মানষে খায় আর কি। কেউ কেউ আছে মিঠা খুব বেশি বালা পায়, যারা বেশি বালা পায় তারার লাগি কত ধরনর কেক দেখুন রাখা অইছে, কত ধরনর বিস্কুট। তারপরে তো ক্যান্ডেল তো আছেই, বাপ রে বাপ। এই দেখুন, ঘর ডেকোরেশনর জিনিসর লাগি একবারে ওয়াও। এই যে ছোট ছোট জিনিসগুলা কতটা কিউট। এই যে সুন্দর লাইট জ্বালাইয়া রাখছে, ভালা লাগে। একটু ক্যামেরা বন্দি করি। এখন যাই গাছপালার গালাত। পরিবেশ বান্ধব মানুষ অইছি আমি। হুরুতাইন্তর খেলনার লাগি। এই তো বারবিকিউর বাক্কা সুন্দর কিউট ঘাস কাটার মেশিন। গার্ডেনর লাগি। এই দেখইন, এত এত জিনিসর সমাহার আর কি ইখানর মাঝে। এত বড় বড় বারবিকিউর মেশিন অকল। ওয়াও! আর chair table, chair টেবুলর কথা কিতা কইমু, মাথা নষ্ট অই যায় চেয়ার টেবুল দেখলে গার্ডেনর। লুক, এই দেখইন দুইটা চেয়ার, একটা টি টেবুল, প্রাইস অইলো গিয়া 249। আবার একটা দুইটা টেবুল, একটা টি টেবুল, দুইটা, সরি, দুইটা চেয়ার আর একটা টি টেবুল। আর আবার পাও রাখার মতন টেবুলর মতন আছে। ও সাইডে দিয়ে আরও আছে। এই দোকানো আইলে আমার মাথা নষ্ট অই যায় গার্ডেনর চেয়ার টেবুল দেখলে। এই দেখইন। এত সুন্দর করি তারা ডেকোরেশন করিয়া রাখছে আর কি, দেখলেই মনটা জুড়াই যায়। এই দেখইন, ছাত্তি উত্তি লাগাইয়া, ওয়াও, ইটা বেশি সুন্দর। কালারটা দেখউক্কা, বেশি সুন্দর ইটা, যে কিউট লাগের, সেম সেম মনে হয়। প্রাইসটা কত ইটার দেখি। খালি ছাত্তির প্রাইস মনে হয় 178, 79। আর চেয়ার টেবুলর প্রাইস দেখি, চেয়ার টেবুলর প্রাইস হয়, চেয়ার টেবুলর প্রাইস অইলো গিয়া 2699, 2700 চেয়ার টেবুলর প্রাইস। ওকে, সাইডে দি কাপড়, কাপড়র সাইডে আর নাই গেলাম, যাই গিয়া এখন গার্ডেনর সাইডে। কয়দিনর সামার অই থাকে আর গার্ডেনর লাই, বাট ইটা আরবার চেয়ার টেবুল নিয়া যারা গার্ডেনও মেঘ থাকতো নায়, গার্ডেনও তারা ওলাখান ছাত্তি উত্তি দিয়া বা আলাদা ঘর উর করিয়া ইটা চেয়ার টেবুল রাখলে ঠিক আছে। এমনে মেঘ খাইলে তো ইটা শেষ। কত জাতর ক্যান্ডেল লাইট দেখউক্কা। দেখি গাছপালার অবস্থা কিতা, কিতা কিতা পাওয়া যায়। ওয়াও, বস্তার মাঝে যে সুন্দর রানার বিনস তারা লাগাইয়া রাখছে। ওয়াও, বাক্কা সুন্দর তো। এক বস্তা মাটি দিয়া গাছ কতটি দিয়া, রানার বিনস না, ইটা লুবি উড়ি মনে হয়। বাটি বাটি লুবি উড়ি যেটা, ওটা। ও, আজকে গরম লাগের আর কি, উনতানি গরম বেশি লাগের। এই যে একটা গার্ডেন সেন্টার, ইটার মাঝে সবতা পাওয়া যায়। কুনু জিনিস যে পাইতা নায় এমন কুনু কথা নাই। ই গার্ডেন সেন্টারর মাঝে সব জাতর গাছ থাকি ধরিয়া, গার্ডেনর জিনিস ধরিয়া, খানি ধরিয়া, সব কিছু পাওয়া যাইবো, A to Z। পানির শব্দ হুনরা নি? এই পানির শব্দটা হুনতে যে ভালা লাগে। অনেক বড় গার্ডেন সেন্টার, ইটা আমি আরো শেয়ার করছি। এখন আমি দেখি আমার কিতা কিতা ভেজিটেবলর গাছ অকল আছে, আমি অনো যাই। ও গ্রিন হাউসটা আমার যে ভালা লাগে, খুব বেশি বড় নায়, ছোট নায়, মাঝে এরা দাগর, আর কইতে গেলে একটা ঘরর মতন। ও গ্রিন হাউসটা আমার কাছে খুবই খুবই ভালা লাগে। ওয়াও, দেখউক্কা, ভিতরে হামাইয়া আটার মতন জাগা আছে, আর দুইও গালাত শেলফ অকল আছে, আর ইটা অইলো গিয়া তখন মেটালর, প্লাস্টিক নায়, মেটালর। আগে 60-70 পাউন্ডে ইটা মিলছে, এখন ইটার প্রাইস কত কে জানে? ইটার প্রাইস অনু 180 আছিল, এখন 120, 60 পাউন্ড সেভ। ও গ্রিন হাউস, 60 পাউন্ডে ইটা গ্রিন হাউস আগে মিলছে, 60-70 পাউন্ডে। এখন কতটা দাম দেখইন, খুব সুন্দর। ওয়াও, এত এত মরিচর চারা অকল। এখন লাস্টে তো সবে নিছইন গি। ওয়াও, সেলও দিছইন। দাম কত? 50% অফ, 149 একটা গাছর দাম। ওয়াও, টমেটো গাছও নি? টমেটো গাছ অইলে বড় টমেটো গাছ একটা নিমু কিনা, আর সব cherry tomato. Cherry tomato আর আমার লগ ছাড়লো না। আর এদিকে আছে, ও এদিকে আছে বড় টমেটো, সেল নাই। 2 ফর 12 পাউন্ড, একটা 6.99, 2 for 12 pound. Wow, very good. বেগুন গাছ আছে, 2 ফর 12 পাউন্ড তো very good price. খুব সুন্দর, হেলদি হেলদি বেগুন গাছ লাগের। তারপরে অউ আরো পেপারর গাছ আছে, টমেটো আছে, অউ আরো বেগুন আছে। মাশাআল্লাহ, আমি তো আইছি বেগুন গাছ নিতাম, দেখি আমি দুইটা গাছ নিমুগি। অউ খিরার গাছ আছে, না খিরা না, কিকুম্বার, কিকুম্বার গাছ আছে। ওকে, এখন দুইটা গাছ লইয়া যাইগি, এক হাত দি ভিডিও বানাইরাম, ভিডিও কররাম, আর এক হাত দি ইয়ে কররাম। ও কিতা গাছ নিতাম পারতাম না এখন। এর মতো সুন্দর টমেটোর গাছ, ওয়াও।